పొలిటిక్స్ పెద్ద హీరోలు ఏ విషయం చేసినా కూడా, చిన్న విషయం చేసినా కూడా పెద్దగా కనబడుతుంది. వాళ్ళు తిన్న ఒక వార్త అవుతుంది, పడుకున్న ఒక వార్త అవుతుంది, నీళ్ళు తాగితే ఒక వార్త అవుతుంది. అంటే నేను నేడు చెప్పట్లేదు. మన చిరంజీవి గారికి సంబంధించిన ఒక వార్త అయితే మన సోషల్ మీడియాలో వైరల్ అవుతుంది. ఆయన ఒక కారు ఉన్నాడు. ఆ కారుకు సంబంధించిన డీటెయిల్స్ ఏందో, ఎందుకు ఆ వార్త వైరల్ అవుతుంది అనేది ఒకసారి చూద్దాం మనం. మెగాస్టార్ చిరంజీవి బుధవారం ఖైరతాబాద్ ఆర్టీఏ ఆఫీస్కి వచ్చారు. ఇటీవల ఆయన టయోటా వైల్డ్ ఫైర్ కారు కొనగా ఆ వెహికల్ రిజిస్ట్రేషన్ కోసం ఆర్టీఏ ఆఫీస్కి వచ్చి ఫోటో దిగారు, డిజిటల్ సైన్ చేసిరు. 4.70 లక్షలకు TS 09 GB 1111 నంబర్ను కొనుగోలు చేసారు. చిరంజీవి కొన్న కొత్త కారు ధర సుమారు 1 కోటికి పైగా ఉన్నట్లు తెలుస్తుంది. ఇప్పటికే చిరంజీవి దగ్గర బోలెడు కార్లు ఉన్నాయి. అయినా మార్కెట్లోకి వచ్చే కొత్త కారు కొనుగోలు చేస్తూ ఉంటారు. ఈసారి మాత్రం టయోటా కంపెనీ నుంచి విడుదలైన కొత్త మోడల్ కారును కొనుగోలు చేశారు. దీనికి మార్కెట్ ధర 1,30 లక్షల రూపాయల వరకు ఉంది. అన్ని ఫీచర్స్, ఇంటీరియర్ కలుపుకుంటే మరో 20 లక్షలు అనుకున్న టోటల్ మెగాస్టార్ 1,50,00,000తో కొత్త కారును కొనుగోలు చేశారు. ఈ కారు రిజిస్ట్రేషన్ కోసమే ఆయన ఖైరతాబాద్ ఆర్టీఏ ఆఫీస్కి వచ్చారు. 1111 4 కోట్ల ఫ్యాన్స్ నెంబర్ కోసం 4,70,000 రూపాయలు చెల్లించారు చిరు. ఓకే, థ్యాంక్ యూ ఫర్ వాచింగ్ దిస్ వీడియో. ప్లీజ్ సబ్స్క్రైబ్ ది ఛానల్ అండ్ కామెంట్ బాక్స్లో కామెంట్ చేయండి. ఓకే.